럭키클로의 아직도 똥캐인 이 할 줄 모르는데 야 나 니 주캐 걸림 럭키? 나도 내 주캐 걸림 나 이 할 줄 모름 럭키클로의 아직도 똥캐인 럭키클로의 아직도 똥캐인 니가 개사기캐라며 내가 무공캐 나면 돼가지고 안돼 잡지마 개새끼 잡기 방치 가니? 개같은 잡기 잡기랑 장풍 없어 아무것도 아닌 개같은 장풍 아 잠깐 원재력에서도 잡기하는 놈이죠 양풍 버릇 아.. 존나 반찌나 저거 흠 흠 흠 흠 흠 아예 이거 남아서 선별로 추가 입력으로 걘 데미지가 더 커지 흠 흠 흠 흠 흠 흠 흠 흠 오 마이 가시 흠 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 자작한 사나이를 키는 거 흠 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 죽여 죽여 그냥 흠 안 일어나 흠 죽여보냐 으헤헤헤 으흐흐흐흐헉 으흐흐흐흐흑 으흐으흐 죽여 오K ㅎㅎㅎ doors ㅎ흑 스티?, 1984 갓 렌디뚜 감사합니다.